또리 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 또또리 또또리 또리 또리 또또리 또또리 나는 나는 또또리 쪼갈또또또또또리 그냥 또또리가 아니야 쪼갈또또또또리 아이스크림 먹을래 장난감도 살거야 엄마 맨날 맨날 다 안감래 누가 뭐래도 내 맘대로 할 거야 대굴대굴 콩콩콩 우리 같이 놀자 하나 둘 셋 고! 랄랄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  또릿돌릿돌릿돌릿 또릿돌릿돌릿 랄랄랄랄랄랄랄랄랄랄랄랄랄랄 또릿돌릿돌릿돌릿 또놀이와 댄스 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 멍심실멍실멍실멍실리 냥! 냥! 냥이! 우드왕자 개방정 앵쿵! 정할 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 또뚜리! 엄마 이건 뭐예요? 뭐예요? 아빠 나도 할래요? 나도요! 대굴대굴 쿵쿵쿵 우리 같이 놀자 하나, 둘, 셋, 고! 냥! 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 또리! 또리! 또또리! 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 냥! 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 또리! 또또리! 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 예! 이빨요정? 또또리 너 이빨요정 몰랐니? 근데 우리 엄만 이빨요정 없다고 하셨는데? 아냐, 진짜 있어! 우리 언니는 요정한테 선물도 받았는데? 네? 그거... 진짜... 진짜야? 응! 그렇다니까! 이빨요정! 이빨요정! 우리 또랑이 이났나 볼까? 이... 해볼래? 이... 이... 엄마! 엄마! 이빨! 이빨! 엄마! 엄마! 어머! 안녕히 가세요! 똘또라! 무슨 급한 일 있어? 엄마! 나 이빨 빼고 싶어! 응? 엄마! 엄마도 몰라? 이빨 빼서 베개에 두고 자면 이빨요정이가 와서 반짝반짝 선물 준대! 반짝반짝! 똘또라! 이는 흔들려야 빼는 거야! 그럼 언제 흔들리는데? 글쎄... 뭐... 한 일곱살? 헉! 안돼! 아... 이빨요정님이라니 너무 신비로운 이야기네요! 그치? 흠... 근데 난... 이빨요정이를 만날 수 없어... 왜요? 일곱살 돼야 이빨 뺄 수 있다 짱! 똘또님! 걱정 마세요! 앞으로 730반만 주무시면 일곱살이 되세요! 이거 봐! 너무 멀잖아! 그럼 뭐... 이빨 달라고 하면 되겠네! 이빨을 어떻게 달라고 한당? 아 왜! 이빨 흔들리는 사람 있을 거 아냐! 그거 좀 뽑아달라고 하면 되지! 꼬마 너희 오빠가 지금 몇 살이지? 오빠? 아... 아... 이빨 또 흔들리네... 아... 불편해... 오빠! 오 깜짝이야! 오빠! 이빨 흔들려? 어? 어떻게 알았어? 진짜? 오! 흐하! 망사! 흐하! 와... 너 뭐가 좋다고 그래! 오빠! 오빠 거 이빨 나 주라! 내가 한 개도 안 아프게 뽑아줄게! 에? 아 싫어! 나 이빨 요정한테 선물 받아보고 싶단 말야! 제발 제발! 한 번만! 응? 응? 아... 알았어! 정말? 오빠 최고! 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 이렇게 다 되고... 응! 응? 응, 응! 응응, 응! 응, 응, 응! 응! 응, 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 응! 아, 잠깐! 왜? 아, 아직 준비가 안 됐어. 이제 한다! 하나, 둘! 아, 잠깐! 화장실 좀 갔다 오면 안 될까? 응가마력? 아, 몰라. 갑자기 배 아파. 아니, 쟤는 뭐 이리 겁이 많아? 똘봉님이 긴장하셨나봐요. 응, 지금 뽀간버리겠어. 간다! 아, 빨래 다녀올다! 우와, 이뻐! 마법처럼 신비한 이야기 별을 지나 무지개 건너서 오늘 밤 요정님은 나에게 반짝이며 올 거야. 꿈같은 아름다운 이야기 이 달빛이 내려앉은 창가에 잠든 나를 보며 미소 짓고 작은 선물을 줄 거야. 라라라라라라라라 랄라라라라라라라라 랄라라라라라라라 작은 선물을 줄 거야. 안녕히 주무세요 그래 똘봉이 똘똘이 잘자라 엄마 아빠 잘자 쟤 왜 저렇게 기분이 좋아? 이빨 요정 이빨 요정 됐다 무왕 이빨 요정 빨리 오면 좋겠장 저도 너무 기대돼요 꼬마 오늘 밤은 일찍 자야 한다 왜? 나 안자고 이빨 요정 기다릴 건데 요정들은 부끄러움이 많아서 어린이가 잠들지 않으면 안 나타날걸? 음 보고 싶었는데 근데 이빨 요정님은 어떻게 생기셨을까요? 음 요정이니까 날개도 있고 조그맣고 막 귀엽게 생겼을 것 같은데 딱 들어보니까 나랑 똑같이 생겼네 아 그건 아닌 것 같아요 아 근데 이빨 요정인지 이빨 괴물인지 진짜 웃긴 오는 거야? 응? 왜? 아니 이상하잖아 조그맣니 이빨이 여기 있는 줄 어떻게 알고 찾아오냐고 응? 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 이빨 요정아 우리 집에 이빨 있어 빨리 와야해 똘똘아 어서 일어나 어린이집 가야지 funky 어? 이빨 요정! 응? 뭐야! 왜그럼장? 똘똘님! 이빨 요정님 다녀가셨나요? 아니 안 왔어 똘똘아 어서 먹어 어린이집 버스 놓칠라 왜 안 왔지? 안 왔다고? 이빨 요정 예 이빨 요정 만난다고 제 이빨 가져갔는데 안 왔대요 거봐 내가 요정 없다고 했잖아 나린아 언니가 맞다 했어 그럼 왜 안 왔냐? 없으니까 그렇지 맞죠 엄마? 이빨 요정 없죠? 아니 있어 네? 어젠 일요일이었잖아 일요일은 너희도 어린이집 안 가지? 이빨 요정도 쉬는 날이야 오늘 밤에 다시 해봐 분명히 선물 줄걸? 응 알았다 헤헤 갔다 올까? 됐다이 바빠이 저 해선 일요일입니다 저 해선 일요일 Rio 이 해선 일요일 일요일은 여기서 sagen 아멘 엄마, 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 이빨 요정이가 선물 주고 갔어 보자, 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 보자 이쁘네, 너무 좋겠다 똘똘아 우리 똘똘이 좋겠네 너무 좋아 이상하나 봐, 진짜 이놈어 봐봐, 엄마 말 맞지? 어서 밥 먹고 어린이집 갈 준비하자 응, 알았다 아, 맞다, 근데 이빨 요정이가 엄마 닮았더라 그래? 꽃길로 가자 꽃길로 가자 라랄라랄라랄라 라랄라랄라 무서운 꿈을 꿔도 괜찮아 손을 꼭 잡으면 음, 같이 가자 라랄라랄라라 라랄라랄라라 라랄라랄라 꽃길로 가자 라랄라랄라랄라 꽃길로 가자 라랄라랄라랄라 힘들면 잠시 쉬어도 돼 wished 파랄라랄라 or 꽃길로 가자 라랄라랄라랄라 함께 노래하자